ఒక హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనం హీరో హోండా వెహికల్ 100cc వెహికల్ క్లచ్ ప్లేట్లు ఎలా చేంజ్ చేసుకోవాలో చూపిస్తాను. దానికోసం అయితే కిక్ రాడ్ అయితే ముందుగా అయితే ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసిన తర్వాత మనకి క్లచ్ కవర్కి అయితే 8 బోల్ట్లు ఉంటాయి. 8 బోల్ట్లు కూడా మనం ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసుకున్న తర్వాత మనకి ఆయిల్ జిప్ స్టిక్ ఉంది కదా, ఇదైతే కన్ఫర్మ్గా ఓపెన్ చేసుకోవాలి. ఎందుకంటే లోపల ఉన్న రోటర్ ప్లేట్కి అయితే తగిలేస్తుంది. ఖచ్చితంగా ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసిన తర్వాత క్లచ్ కవర్ అయితే బయట తీసుకోవాలి. బయట తీసుకున్న తర్వాత ఇక్కడ మనం బ్యాలెన్సర్ ఉంది కదా, బ్యాలెన్సర్ వీల్ ఉంది కదా, దాని ప్లేట్ అయితే స్క్రూలు ఉన్నాయి. 4 స్క్రూలను అయితే ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసుకుని ఫ్లాట్ స్క్రూ డ్రైవర్తో దాన్ని అయితే బయటకు అయితే తీసుకోవాలి. తీసుకున్న తర్వాత ఇక్కడ అయితే మనకి డస్ట్ అయితే ఎక్కువ ఉంటుంది. డస్ట్ అయితే శుభ్రం క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్న తర్వాత మనకి ఇక్కడ నట్ ఉంటుంది, బ్యాలెన్సర్ వీల్ నట్ ఉంటుంది. నట్ అయితే ఓపెన్ చేసుకున్న తర్వాత మనకు ఇది హీరో హోండా వెహికల్కి వచ్చేటప్పుడు క్లచ్ బౌల్ అన్నది ఒకటి ఉంటుంది. బోల్ట్ అయితే 10mm బోల్ట్ అయితే ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసుకున్న తర్వాత క్లచ్ అడ్జస్ట్మెంట్ ప్లేట్ ఉంది కదా, ప్లేట్ పైన 4 10mm బోల్ట్లు ఉంటాయి. అవి కూడా మనం ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసిన తర్వాత మనకి ఇక్కడ క్లచ్ నట్ అయితే ఒకటి ఉంటుంది. ఆ నట్ని కూడా మనం జాగ్రత్తగా అయితే ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసిన తర్వాత క్లచ్ అసెంబ్లీ అయితే బయటికి లాగిన తర్వాత మనకి ఇక్కడ 4 వాచర్లు అయితే ఉంటాయి. ఒకటేమో కాలర్ వాచర్, రెండేమో కటింగ్ వాచర్, ఒకటేమో స్టార్ వాచర్ ఉంటుంది. ఇది బిగించినప్పుడు చూపిస్తాను నేను. నెక్స్ట్ మనం ఏం చేయాలంటే, ఇది మన చేతిలో ఉన్న గేర్ ప్రైమరీ డ్రైవ్. అది ఇంజిన్ నుంచి నెక్స్ట్ ఏంటంటే ఆయిల్ ఫిల్టర్. ఇంజిన్ నుంచి మొత్తం పవర్ ఇచ్చేది ప్రైమరీ డ్రైవ్. అది నెక్స్ట్ మనకి మెయిన్ షాప్కి వచ్చేటప్పుడు ఒక వాచర్, ఒక బుష్, క్లచ్ బెల్ అయితే ప్లే చూసుకుని వేసుకున్నాను. వేసిన తర్వాత మనకి స్టార్ వాచర్ ఒకటి ఉంది కదా, స్టార్ వాచరు, తర్వాత కటింగ్ వాచర్లు ఉన్నాయి కదా, కటింగ్ వాచర్లు లైట్గా గ్రీజ్ రాసుకుని అక్కడ గాడి కింద ఉంటుంది, దాంట్లో అయితే సెట్ చేసుకోవాలి. 2 వాచర్లని సెట్ చేసిన తర్వాత కాలర్ వాచర్ కూడా ఉంటుంది. కాలర్ వాచర్ కూడా లైట్గా గ్రీజ్ అప్లై చేసుకుంటే ఇవి మనం క్లచ్ ఎక్కించేటప్పుడు జారిపోకుండా ఉంటాయి. అయితే ఎక్కించేసిన తర్వాత మనం క్లచ్ ప్లేట్లు ఎలా వేసుకోవాలి చూపిస్తాను. ఒక క్లచ్ ప్లేటు, ఒక స్టీల్ ప్లేటు, ఒక క్లచ్ ప్లేటు, ఒక స్టీల్ ప్లేట్, అలాగా 3 స్టీల్ ప్లేట్లు, 4 క్లచ్ ప్లేట్లు ఉంటాయి. ఇది సెట్ చేసిన తర్వాత మనం డిస్క్లు అయితే సెట్ చేసుకోవాలి. డిస్క్లు సెట్ చేసి దాన్ని 2 పోల్ని పట్టుకుని మనకి జాగ్రత్తగా దాంట్లో ఫిక్స్ చేసుకోవచ్చు. ఇక్కడ క్లచ్ నట్ ఉంది కదా, క్లచ్ నట్కి మనకి ఒక మార్క్ ఉంటుంది. ఓ మార్క్ అన్నది పైకి వేసుకోవాలి, డౌన్కి అయితే వేయకూడదు. అది వేసిన తర్వాత క్లచ్ నట్ పట్టేసుకుని మనం ఎలా తీసామో అలాగే స్ప్రింగులు దానికి వేసి నెక్స్ట్ దానిపైన 10mm బోల్ట్లు అయితే ఈ ప్లేట్ని అయితే బిగించేసుకోవడమే. క్రాస్గా వేసుకోవాలి బట్టలు ఎప్పుడూ. స్ట్రైట్గా ఒక్కొక్కనే వేస్తే ఇరిగిపోతే అవకాశం ఉంటుంది. క్రాస్గా వేసుకొని మనం స్క్రూ డ్రైవర్ సహాయంతో స్ప్రింగులు గట్రా సైడ్కి వెళ్ళినాయా లేదని చూసుకోవాలి. చూసుకున్న తర్వాత నెక్స్ట్ వచ్చేటప్పటికి మనం కింద బౌల్ ఉంది కదా, బౌల్ని అయితే ఫిక్స్ చేసుకోవాలి. ఇది మ్యాక్సిమం హీరో హోండా వెహికల్లో ఉంటుంది ఈ బౌల్ అన్నది. నెక్స్ట్ టీవీఎస్ వెహికల్లో ఉంటుంది. ఉన్న వెహికల్లో ఎక్కువ ఏమి ఉండదు. నెక్స్ట్ వచ్చేటప్పుడు బ్యాలెన్సర్ వీల్, మళ్ళీ దీని వాచర్ కూడా అలా హోంవర్క్ ఉంటుంది. అది అయితే పైకి మనకు కనబడేలా వేసుకోవాలి. పైకి కనబడేలా వేసుకొని ఇక్కడ రోటర్ ప్లేట్ ఉంది కదా, బ్యాలెన్సర్ వీల్ ప్లేట్, దానికి ఒక ఆయిల్ సీల్ వేయాలి. పాత వీడియోలో చెప్పాను నేను. ఆ ఆయిల్ సీల్ మస్ట్ అండ్ షుడ్గా చెక్ చేసుకోవాలి. ఆయిల్ సీల్ పోతే మనకి క్రాంక్ పోయే అవకాశం ఉంటుంది. మళ్ళీ యాజ్ ఇట్ ఈజ్ క్లచ్ కవర్ని అయితే ఫిక్స్ చేసుకుని మనం బోల్ట్లు ఉంటాయి, 3 సైజులు ఉంటాయి. దాంట్లో పొడవది ఇక్కడ దానికన్నా కొంచెం పొట్టుగా ఉన్నాయి. ఇక్కడ ఇంకా 5 బోల్ట్లు ఉంటాయి. అవి పొట్టు బోల్ట్లు అయ్యి మొత్తం యాజ్ ఇట్ ఈజ్ దాని ప్లేస్లో దాన్ని ఫిక్స్ చేసి మనం కిక్ రాడ్ అయితే ఫిక్స్ చేసుకుని ఇంజన్లు వేసుకుని డ్రైన్ బోల్ట్ వేసుకుని ఇంజన్లు వేసుకుని వాడేసుకోవచ్చు. వీడియోని అయితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకుండా. ఇలాంటి మరిన్ని వీడియోస్ కోసం థ్యాంక్ యూ ఫర్ వాచింగ్.